솔로로 낸 첫 곡이 바로 모닥불. 네. 네, 이 곡을 직접 작사 작곡을 하셨다고요. 방송을 할 때인데 방송 끝나고 어떤 청년 두 분이 찾아오셨어요. 근데 시집을 한 권 들고 왔어요. 그래서 이제 이분이 고등학교 때 쓴 시인데 멜로디가 떠오르셨어요. 떠올랐어요. 그래서 아, 그렇게 모닥불이 탄생이 됐습니다. 이야. 네. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 아, 야.